오늘 배울 소리는요. 일명 뼈소리라고 불리는 클릭놀입니다. 이 소리는 혀를 이용해서 내는 소리입니다. 소리를 내기 위해서는 먼저 혀를 입천장에 대야 합니다. 여기서 포인트가 있다면은 혀를 최대한 많이 입천장에 대려고 하시면 됩니다. 혀 끝만 입천장에 대는 게 아니라 혀 끝으로부터 자신의 목젖까지 최대한 많은 혀의 면적을 입천장에 붙이세요. 그 다음에 내 혀로 초승달 모양을 만들려고 하면 됩니다. 이게 무슨 말이냐면요. 여기서 제 손끝이 여기가 만약에 혀 끝이라고 쳤을 때 혀가 이런 식으로 꺾인다든지 아니면은 이런 식으로 꺾인다고 생각하시면 됩니다. 여기서 포인트는 혀 끝은 절대로 움직이지 않습니다. 혀는 계속 입천장에 달라붙어 있는 상태에서 혀만 움직이려고 하셔야 돼요. 그래서 최대한 많은 혀의 면적이 입천장에 닿아 있으면은 이게 움직이면서 이렇게 나는 원리입니다. 근데 사실 제가 이렇게 설명을 드려도 이게 맨 처음에는 감각이 이해가 안 되면은 혀를 이렇게 움직인다라는 게 도대체 무슨 말인지 이해가 안 되실 수도 있어서 이번엔 다른 방법으로 또 알려드리도록 하겠습니다. 자, 사람의 혀가 이렇게 있습니다. 자, 이 혀 여기서 엄지 쪽이나 새끼손가락 쪽 혀가 이렇게 있을 때 혀의 옆면으로 똑딱 소리를 내보려고 하시면 됩니다. 이런 식으로요. 오른쪽으로 냈을 때, 왼쪽으로 냈을 때. 저 같은 경우는 오른쪽으로 소리를 내는 게 굉장히 편해서 오른쪽으로 소리를 내도록 하겠습니다. 자, 이제 이 왼쪽이나 오른쪽 한쪽 방향, 본인이 편한 곳을 정한 다음에 그 상태에서 다시 첫 번째로 제가 알려드렸던 혀를 입천장에다 붙입니다. 최대한 많은 면적을 붙일수록 소리를 내기 편해요. 자, 이렇게 된 상태에서 아까 전에 소리를 냈었던 그 왼쪽이나 오른쪽 둘 중 한 곳으로 소리를 천천히 길게 내보려고 하시면 됩니다. 여기서 포인트는 한 번에 내는 게 아니라 천천히 길게 낸다라고 이렇게 생각하시면 될 것 같아요. 예를 들어서 사람 목소리가 안녕하세요 라고 이렇게 발음을 했을 때 이 똑딱 소리를 안녕하세요 라고 내려고 하듯이 이 똑딱 소리로 똑딱 이렇게 되는 게 아니라 똑딱 내려고 하다 보면은 자연스럽게 혀 끝은 입천장 끝에 붙어 있는 상태에서 이 혀가 옆으로 살짝 비스듬히 말리면서 소리가 나게 될 겁니다. 그러면은 처음에 대부분 이런 식으로 소리가 나요. 만약에 소리가 이렇게 나신다면 원인은 딱 하나입니다. 힘을 너무 많이 주셔서 그래요. 자, 그 상태에서 이제 소리를 낼 때 떡떡떡 하면서 혀가 움직이는 감각을 아셨다면 이제 그 상태에서 소리의 힘을 최대한 조금씩 빼보시는 겁니다. 힘을 빼면은 소리가 점차 이렇게 변할 거예요. 맨 처음에는 이렇게 나던 게 힘을 풀기 시작하면은 이런 식으로 소리가 나기 시작할 겁니다. 자, 근데 이 소리를 배우면은 이제 여러분들은 어디 가서 사람들 앞에서 몸을 푸는 신용을 한다거나 아니면은 뭐 병을 딸 때 이런 식으로 제스처를 취해서 소리를 응용할 수도 있는데요. 이렇게만 사용하지 말고 이제 비트박스에도 넣어서 할 수 있어요. 자, 이때 비트박스를 할 때 어떤 소리를 같이 섞어서 쓸 거냐면요. 킥 소리와 펀치 스네어 소리를 함께 이용해서 이걸로 비트박스를 할 수 있어요. 이런 식으로요. 자, 방금 전에 박자는 이제 어떻게 한 거냐면요. 킥, 클릭롤, 킥, 클릭롤, 펀치 스네어, 클릭롤, 킥, 클릭롤 이런 식으로 구성이 된 겁니다. 이제 클릭롤을 빼면은 북, 북, 팍, 북 이렇게 되는데 이 박자들 소리 사이사이마다 클릭롤이 들어간 겁니다. 킥, 클릭롤, 킥, 클릭롤, 펀치 스네어, 클릭롤, 킥, 클릭롤 이런 식으로요. 비트박스로 만약에 천천히 하게 되면은 이렇게 됩니다. 자, 이거를 한번 저랑 같이 천천히 연습해 보도록 하겠습니다. 시작. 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 자, 마지막으로 시작.
자, 근데 이렇게만 사용하면 너무 단조롭습니다. 자, 지금부터는 조금 고급 스킬을 하나 배워보도록 하겠습니다. 바로 이번에는 뱉는 하이햇인데 킥으로 하는 하이햇 소리를 한번 배워보도록 하겠습니다. 제가 예전 강좌에서 하이햇이라고 하는 소리는 고기를 구울 때 철판에서 나는 소리, 삼겹살 소리를 따라하면 된다. 그거를 짧게 내면 된다라고 알려드렸습니다. 혀로 칙칙칙 이렇게 내는 거라고 얘기를 드렸었죠. 자, 이번에는 그 하이햇 소리를 어떻게 낼 거냐면은 이 킥이라는 소리, 북 소리를 삑사리를 내서 내보도록 하겠습니다. 자, 어떻게 할 거냐면요. 이런 식으로요. 원래 우리가 알고 있던 킥은 이거잖아요. 근데 이거를 이렇게 한번 내보도록 하겠습니다. 자, 이거 방법 되게 쉬워요. 어떻게 하면 되냐면은 킥은 원래 입술을 담은 상태에서 푹 하고 뱉는 거 있잖아요. 근데 이거 같은 경우는 윗니빨에다가 아랫입술을 붙여줍니다. 이렇게요. 이 상태에서 킥을 푹 하고 뱉으면 돼요. 그래서 이거로 만약에 4비트에서 우리가 원래 알고 있던 하이햇이 아니라 이 삑사리 하이햇을 넣어서 하면은 이렇게 할 수가 있어요. 자, 이번에는 이 삑사리가 나는 킥으로 한 하이햇으로 한번 4비트를 만들어 보도록 하겠습니다. 푹, 훅, 푹, 훅 이런 식으로요. 자, 함께 천천히 4번 해보겠습니다. 자, 준비 시작. 자, 한 번 더 시작. 자, 마지막으로 시작. 자, 잘하셨습니다. 자, 이번에는 뭘 할 거냐면요. 방금 전에 배웠던 그 4비트 소리 있죠? 북, 훅, 푹, 훅. 그 사이사이마다 클릭롤 소리를 다 넣어보도록 하겠습니다. 자, 어떤 소리가 나오든지 간에 그 소리를 내고 난 다음에 뒤에 클릭롤을 붙이면 돼요. 이런 식으로요. 자, 이거를 같이 함께 연습해 보도록 하겠습니다. 한 번씩만 해볼 겁니다. 시작. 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 자, 마지막으로 시작. 잘하셨습니다. 자, 이번에는 이거를 속도를 좀 올려서 해보도록 하겠습니다. 자, 저랑 같이 속도에 맞춰서 함께 무한반복을 해보는 연습을 같이 해보도록 하겠습니다. 처음엔 천천히 시작해서 점점 속도를 올려보도록 하겠습니다. 자, 준비하시고요. 시작. 사실 저는 속도가 빨라질 때 클릭롤을 2번 했습니다. 그러니까 원래 이렇게 클릭롤을 저처럼 2번 하려면은 클릭롤 소리에 굉장히 익숙해지고 나중에는 이걸 2번씩 끊어서 낼 수 있어요. 이런 식으로요. 소리를 한 번만 내는 게 아니라 소리를 한 번 냈다가 멈추고 다시 이어서 내는 거예요. 이렇게 하면은 나중에 익숙해지면 속도를 더 빠르게 할 수 있습니다. 이런 식으로도 가능해요.
자, 그래서 나중에는 이거 클릭롤 하면서 이 기본 비트까지 같이 하는 게 가능해지면 이제 뭘 할 수 있냐면요. 여기다 콧노래까지 얹을 수 있어요. 이런 식으로요. 사실 오늘 클릭롤 강좌 같은 경우는 아마 보면서 이 혀라는 것이 뭐랄까 사람의 목소리도 이제 그렇지만 사실 이 성대와 혀 쪽 같은 경우는 어떻게 설명을 하기가 굉장히 어려움이 있습니다. 근데 제가 앞서 말씀드렸던 이 클릭롤을 하는 방법 두 가지를 알려드렸었죠. 첫 번째로는 입천장에 올리고서 혀를 마치 C자로 이렇게 만든다고 생각하고 초승달 모양으로 이렇게 돌려준다라고 생각하면서 혀를 움직이면서 비벼서 내는 방법. 그리고 두 번째로는 혀 왼쪽이나 오른쪽 끝부분으로 똑딱 소리를 내던 거를 연습한 다음에 다시 1번으로 돌아가서 혀를 입천장에 붙이고 그 상태에서 똑딱 소리를 내려고 하면은 혀가 이렇게 비틀어지면서 똑딱 소리가 나게 된다. 이렇게 두 가지 원리를 말씀드렸습니다. 사실 첫 번째 방법에서 바로 되는 게 최고지만 의외로 첫 번째 방법에서 막히시는 분들이 굉장히 많을 수가 있거든요. 그럴 때는 두 번째 방법에서 혀 왼쪽이나 오른쪽 이렇게 있을 때 여기가 이 제 가운데 손가락이 이제 혀 끝이라고 쳤을 때 혀의 이 양쪽 부분 왼쪽이나 오른쪽 이 옆면으로 해서 똑딱 소리를 내보는 연습을 해보시면서 감을 잡은 다음에 다시 1번으로 돌아와서 혀를 비틀면서 내보려고 하시면은 금방 하실 수가 있을 겁니다. 그래서 만약에 이거 소리 낼 수 있으시면은 사람들 만났을 때 이렇게 활용할 수도 있어요. 뭐 내가 몸 푸는 거 보실까? 이렇게 해볼 수도 있고 아니면은 뭐 병따기 같은 거 열 때 이런 식으로도 활용할 수가 있습니다. 이것만으로도 사람들에게 신기하다 소리 들을 수 있겠죠? 혹시 오늘의 영상이 만약에 여러분들에게 유익하시거나 도움이 되셨다면요. 여기 좌측 하단에 보시면은 쇼핑 탭이 있습니다. 그리고 모바일에서는 영상 설명란을 눌러주시면은 제가 링크를 걸어놨어요. 다양한 상품을 구매할 수 있는 링크가 있는데요. 해당 링크를 클릭하고 들어가셔서 여러분들께서 필요한 물건을 구매하시거나 또는 필요한 물건을 검색하여서 구매하셨을 경우 구매하신 금액의 일부 금액은 저희 채널에 후원이 됩니다. 여러분들의 후원은 저희 채널을 운영하고 더욱더 유익한 영상, 여러분들이 재밌어 할 만한 영상을 제작하는데 큰 힘이 됩니다. 그리고요, 여기서 어떤 물건을 구매하시든지 간에 금액은 그대로입니다. 뭐 여기 금액이 더 비싸다든지 아니면 뭐 금액이 좀 차이가 있다든지 이런 건 없으니까요. 그런 거 걱정하지 마시고요. 만약에 강좌 영상도 보시고 그리고 필요하신 물건이 있으시다면은 한번 둘러보시고 구매를 해보시는 것도 강하게 추천드리도록 하겠습니다. 자, 오늘 제가 준비한 강좌는 여기까지입니다. 오늘의 영상이 유익하셨다면은 구독과 좋아요, 알림 설정까지 부탁드리도록 하겠습니다. 저는 다음 강좌에서 또 뵙도록 하겠습니다. 감사합니다. Mm-hmm.